มื้อนี้สองเฒ่าบักม่วนสิพามาม่วนอยู่นาวันนี้ มาแต่เก็บกาแฟ มาแต่เก็บกาแฟแล้วก็ออกมาเอาฟืนข้าวใส่หลาน โอ้ มื้อนี้อากาศดีคักเด้อมื้อนี้ได้ โอ้ย รถกำลังมา รถไถขนข้าวกำลังมาสองคันนี่ โอ้ แต่ว่ารถพ่นบ่ทันมา รถพ่นนี่ โอ้ย เพิ่นว่าขนข้าวแล้วเพิ่นสิป้มปลาต่อ ป้มน้ำ ป้มหนองต่อเด้อ หนองก็หนองบักใหญ่มัน บ่ได้มานำ ไผสิจัก อ้าว ทั้งอีจ้า ทั้งนานี ทั้งอีแอน บ่จัก บ่จัก ต้มเป็ด ต้มน้ำ เอาเบิ่งกองข้าว กองข้าวเขาหลังเถียง จักน้อยจักใหญ่กองข้าว อันกองข้าวนี่สูงกว่าหลังเถียง เบิ่งเด้อว่าเดี๋ยวตอนเฮาพ่นแล้ว เพิ่นสิไล่จักสอบเนาะ เดี๋ยวไล่จักสอบ เดี๋ยวเฮาสิมารายงานอีกที แต่ว่ามื้อนี้ อันคนกำลังมาเว้ย คนกำลังทยอยมา มาซอยหลานเขย แต่ว่ารถพ่นบ่ทันมาฮอดเด้ รถพ่นนี่ รถพ่นบ่ทันมาฮอด แต่ว่าคนข้าวมาฮอดก่อน มื้อนี้ของกินตอนเช้าบ่มีหยังมื้อนี้ จับไก่มาต้ม ต้มกับเช้า อู้ จักหลาย เบิ่งกองข้าว เบิ่ง กว่าระดับ 200 บ่จักนี่ ถ้าปีกายนี่ก็ได้อยู่ จักเท่าไหร่ปีกายนี่ ปีนี้นี่น่าสิได้หลายกว่าเก่าบ่จัก เอ้ย แล้วบ่แล้วปี ของคนอื่นก็แล้วบ่ล่ะ ผู้แล้วผู้ยังหั้นแหละ แต่ว่าปีนี้ฝนตกหลายปีนี้ ว่าไปจังโชคดีเด้ เพราะว่าน้ำมันแห้งหมดแล้ว น้ำในน้ำบ่มีเลย